哎呦，哎呀哎呀，各位聽眾，歡迎來檳城福建的節目。這個禮拜咧，我來話題就是。我知毋知咩話題？咱介紹我特別嘉賓來先，特別嘉賓各位聽眾，我這一特別嘉賓攏知啥物聲？但仔這聲較無咧像，另外一聲較像，較早頭一道我放看。最坑的聲。你這是平常時 drill 呢？這個啊。哇！是你咯，你播少少垃圾哦，這個誰不看？喂，而家爆炸了！哇，好聽！無這個底聲嘅頭一個。搞了，我 baby 塔哦。你 baby 塔，這是誰聲啊？嗬？這是誰聲？你聽到嘟嘟嘟聲呢？我到底啲 website 會放啊，所以無 royalty 是。Anyway，歡迎各位聽眾來邊來檳城福建的節目收聽，來檳城福建的錄音。這個禮拜，這個禮拜咧，欲共人講講啊，該叫會記歡呼人會使去啊，twitter.com/JohnOng 佮 twitter.com/檳城福建對話，彼邊攞嚟招招的對話。檳城福建會招招你時間來講福建話呢，攏一句對話到邊啊？到進這 room 內面的人。哇！金佩對啊。有。金佩對啊，金佩是對配耶穌嘛？金佩你是寫嘛？你無寫，你無寫，寫了你 message 出來就佇你 chat room 裡。毋是你 chat room，你 chat room 邊啊？你對對，攏看著我，actually 我家己無看著，我是阿甲阿甲呢。人人看著你 Twitter 的，但是 last message 是講咩物件？我去放屎先。放屎咩？放尿。是哦。放屎先。啊，你 OK OK，先我我未記 remove 我係咧，因為我這現場會聽講個看，欸欸，無我 remove 啊，anyway。嗯，特別這個禮拜咱咪講保持期，毋是咱講 dentist 啦，dentist 是叫做咩咧？啊，福建話。手起落棍，對，嗯，嘅對嘅醫，嘅老官啊，嘅醫，嘅醫，嘅醫嘅醫。咱較濟是講咱欲去看，叫欲去看，這個欲去做手齒，咱無講去去 dentist，嘛去做手齒嘛，對對。欸，等陣我無介紹嘉賓個啊，咱啊，就會得講起，我你是為啊，無啦，咱先老趙講起，第一老趙就是查某來頂當金票，歡迎查某。查某伊叫做 unmute 你麥啊，佮講，你嘛袂記 unmute 你麥啊，sorry，你沙沙聲，所以你都欲 unmute 你麥啊，你共伊講。所以咱會頭一個老第老的鳥就是查某，了接落來就是啊，我看是金佩哦，了啊，大家好，了個洗一步，阮是老鳥，hello，哈，了個有。其實，欸，咱講起來新椒啊，嗬，職場翻新的嗬，無無講這新的，焦女本嘛來過啦，焦女啊，焦女是差差毋多新，特別捌來過本了，我共人講過啊，曉焦女歡迎。歡迎，歡迎阿咪。你講講較大聲無？你較細聲。 OK OK。哈哈，了閣有另外一間就是厝邊婆咯，老椒本了咯。厝邊婆是阿毛西。山山山山，嗰時伊講海，我講山。這山看海，成個棒呢。嗰時閣有一個是人的，就來一下咧是伊買，巴沙馬拉袂買袂用啊，歹仔講一下爾嘛，會零頭。歡迎零頭。 Hello，你買你買好新的嚇，買新的有票的嚇。啊，有票有 Genius 的 brand 啊，頂擺是無 brand 的。頂擺是寫巴沙馬蘭，嚇。頂擺票巴沙馬蘭，頂擺是啥物事啊？咱是錄啥物節目時，你講是毋是鬼的是啥物？嗯，袂記啊啦。袂記啊。OK，了。哈對，導遊你食馬仔。哦，導遊。我導遊你食馬仔。做回應誒。 OK，這句回應，無啦，伊毋是一厝一厝。是你厝啦，來來你厝內的人啊，零頭啊，你厝內人嚇，淡仔好啦你賣有幾頭？你賣上好咧，燒到你隔壁人嘅聲啊！真真 sensitive 啊！隔壁厝的人做蝦米，伊本會收到。哇！死咯，看整三百蚊聽到，你你你你零頭是，你零頭是啥物零？你是零頭還是零頭？你是你零頭是零啊，紅嘅零嘅紅嘅零，還是還是男男的零？ Dragon 咯，dragon。這句頭笑，這場反頭笑。我買小愛去。你零啦，所以是第一條唔是頂面的。零，不能使不靈嘅零。哦，不能使零。零嘅零。 OK，你零頭，OK，你接落來講個新椒咧，是要問新椒啊，志強飯咯，頭一擺來參觀是毋是志強飯？啊，老。你話你看戲啊，你到倒落，你是到檳城還是到倒落？啊，檳城。你到到檳城啊？佗一區？啊。佗一區？宋愛多。哦，宋愛多啊！哦，兩條江。嗯。啊，兩條江哦，兩條江的中中位。對。啊。你唔是食瓜拉倫坡呢咯？嚇，兩條江中。你欸，你你你你是按怎揣著邊啲學嘅？你無你個新無你個新揣聽著，還是你聽誠久咧？我係哥介紹我聽的。哦。你你聽？哦，阿獨是你個。我親情自己笑，自己笑。哇！啊哈！掉咧，伊揾嘢小弟無相嘅。去 best，還沒去到咯，Let's go。啊，聽下歌咯。哦。伊小弟按呢舒服的啊。哦，伊小弟。一個呢未去，喂，一個呢未去，喂，講得多聲嚟講嚟。啊，對。OK OK OK 啦。了了是了了免介紹啦，這就是阿獨阿獨的阿獨的小弟，就是免介紹，阮就會會是聽咧。阿獨講按怎做，阿獨是我的這個檳城的 branch 係嘛？阿獨是我檳城 branch。OK，了是 OK，等我問人去，你個就是無講著過嚇，有講著啊？焦女你有提過焦女？吱吱吱，有啲有啲。 OK，了啊，等我個就是啊，查某呢？查某個對？有啊。哈哈，OK OK，啊，我會我會一間一間講啊，你人啊去去去做出去會告訴啊，蝦米物件講，彼做出去物件會使講。啊，若學淡仔一間，咱先學細一步講先，細一步啊，問你看，你你細漢甲大漢啊，你捌去過這去做出去幾擺？我去啊，無夠十擺啊！你你幾歲？你捌十歲咧？無夠十擺，真正嘅。我應該是我有一擺我第記誠細漢的時啊，5歲按呢時哦。參我公伯伯去啊，咧手去手去迄個咧陸軍的位哦。挽掉咧門叫了我的名了，我知是我了。挽掉咧門死我莫入啊，吼啊大聲。哦。啊，結尾是陸軍閣舉咧鴨水啊，頂到誠興的鴨水啊。鴨水是咩？個蘇古啊！哦，哎呦，死個好多隻阿毛藤啊，別個你咪就去看陸軍，看手機個軍。無，你知做咩事我去看陸軍啊？我我因為我我細漢的時陣喜歡食牛奶頭的，閣食喜歡食彼個紅毛湯嘛。那變著我頭前的牙哦，一個空都都好，像個鳥厝的鳥厝的厝啊，哦，麥當娜啦，鳥厝的厝啊。空，一個空啊！哈，喏了做啊，頂到講話無錢嘛，啊，食食水講食鬼的啦，流汗啊流汗，啊啊！這因為食鬼，愛長水，毋是長水，是長鬼長鬼。麥當娜。我就想想講愛去愛去玩個啥物咯，愛去看者咯，愛行咯。你是幾歲啊？是 5歲啊，咯。哦哦哦，閣細漢個啦。他幼稚園了，幼稚園了。幼稚班了。食鬼。他幼稚園了。啊，幼稚園叫幼稚班。哦，然後啊，幼稚班了啊，他是是驚到半死啊，又挽了咧，門莫入就是莫入啊。然後結尾是我講婆。婆婆啊，也是婆啊，佇阮伊個名稱的位。哦，你要夾夾夾這個靠大拔掉你手，拔掉你身軀。伊無拔掉，伊有兩叫 nurse。帶掉你。有 nurse 的， nurse 打電話咯，打電話佢講免驚免驚，咁咯，然後伊你知知咯，伊的火也未照你的個嘛，然後你是你伊先伊先冚掉伊喙啊物好勢了，OK，伊火就照你嘛，他時是伊打電話是無效的啦，然後伊火就會照呢，哇！這樣個對多笑，一頭這樣個多笑。你你你其實學幾定掉呢？就是。是啊，驚到半死啊！你是唔是嚇到頭一擺，你是腹肚都唔敢去啊？嚇，是哦，無去啊！我一路來本是愛去看路，本係咪本驚的，細細漢就有啊，哈呢哈呢咩了，唔敢的。哦，然後就攰啊，就到甲差不多中學甲去看，還是愛補假無變啊。啊，你都驚啊？然後就去補。還是本是驚啊，本是驚一陣嘅驚，你驚聽到你聲。聽是無聽，但你聽聽到你聲，你定把面啊！欸，這我家己做的，這我毋是放的啦，勁哦！我做過個一道。可以啊，死啊！勁哦，我話，梗係厲害。了了我我我問佢啦，我特正一追啦，這邊內面人，敢若咧特別夾邊一、兩、三、四個六人，差唔多成個，差唔多成個救王爺咧一個人。嗯，攏一追無驚，無驚去做去今仔日啦，毋是這樣，當今當今講啊，做出去無無問題，一追去手。我。你是一追。我。你是一追，講講你咧，你名。使使加金配。使一部個金配。查某。這使一部你講你驚定當時？使一部講驚？他那無驚嘛？哦，他那無驚啦，你閣無去？嗯。咱毋是一年去一擺啊？At least。對啊。哦，準備補斷遐啊？啊，無無，使一部斷遐。使一部斷啊。伊落過來開，伊手機手機落過來開。手機咪佢聽。啊，那那 OK，老師就是甘配毋驚。無，我無驚。你閣無驚，閣無去？因為手機水慢慢去，愛死。你無去洗咩？你無去洗咩？你無說榻榻米就去洗一擺。榻榻米去洗一擺。淡仔對去。啊，淡仔對去，我問問你，你你當大漢仔無驚啦？當今啊，當今本是驚。我是我淡仔是你對去是。你條水啊嘛！你對去了，我問我問人講講一一來說，今仔日去去看去做手機是無完全無驚，我問佢一句無驚，一撳佢講伊無驚，了啊這個周邊寶本無驚。嗯。了周周邊周邊寶咧，你當今近一年去幾擺去看咧？兩道。一年兩道，六個月一擺啊。哈哈。我說，咱應該這是六個月一擺一擺的時候，還是一年一擺？六月節就是。我唔知啊，伊叫我，伊就伊叫我六月節。我頂當時我會記，我唔是我會記，我會我會我會這故事啊。我係故事嚇，我係故事無好，故事 health 無好嘛，伊愛流血嘛，所以伊就叫我轉去咧，特別教我啥洗啊，教我叫我行藥，哇，三禮拜一擺啊，唔是三禮拜，喏啊頭頭時。頭頭是兩個月一擺，了接落來三個月一擺，了是啊啊唔知六個月，了是當今是一年去一擺，是唔是一年一年兩擺來？太好了好了，because of floss 啊，疊疊馬蘭本 floss 啊。哎呦，我笨蛋。嗯，我疊疊馬蘭本 floss 會看我吉吉哦，吉吉是黑，吉吉刮，吉吉刮，但故事是黑啊，點講？Milo mino anjala di sehat dan kuat，我真唔對歌。dan kuat。喂，這裡買樓啦！你絕對嘅喲。嗯，講看看看，他講過啫。哦，你嘅水呢？佢幾個白？你真係數？你話八句？我八句手機。你給我寫。對，你們你們八句嘅啦，毛毛鬼，唔是毛毛鬼，講對啊，朱比波。啊。咱講白嘅嚇。係咪我哋白啊？教你你講話，手機。啊，真係白，有 bleach 嘅。無 bleach，I think 是我 camera 是啦。哦。我 claim 佢咩做手機病嘛？特別我喙只大，你看你看啊，你看我笑嘅時候，我人看到後尾嘅手機，看到，而家真係開隻喙只大。我頂到去我我去我拔手機嘅時候，啊，because 拔手機是 specialist 特別叫做 orthodontist 嘛。然後我等隻久，because 我嘅爸母是做政府工嘅嘛，然後嘛是去拔手機免鐳哦。然後我就佇佇 waiting list 等等唔知該幾年了，你知哦。我是是十唔知14個歲，10個歲呢，我就放 waiting list，我就你知我19歲先去做咋。然後特別我做嘅時，老確確啊，19歲啊，是去到 form six 就，一去啊，伊看伊看伊個伊共伊老公講。Hey, look at this boy 啊，the mouth is so big 啊，don't need to put this thing。因為是講，哇，you look at this boy 啊，the teeth at the back also can see, don't need to use this thing。你特擺就撬伊喙，撬你囡仔喙嘛。我一頭講我都看伊喙咧大，因為後尾面看到後尾喙見看到免撬嘅講。做我歹勢。誒，我 feel 講，我 feel 講較老較老拔出去較好。哦，是咩？唔是較較快啊！我3年3年8個月啊！我我我我 I think 17歲頭就了，我個滴管過嘛，了我出去很歪，該咩？哦，但但伊個無定，伊個伊無定過啦，就面就是講。嗯，你讀得個講，哦，應該你個 still 管過，然後講你較早唔夠我講。管什麼意思？你個 still 唔是管啊，頭。什麼是管？哦。這不是你管呢？做你出去外咩？燈大，燈大個燈大個嘛？哦，你你講我講嘅，這不是你講頭？我寫無了過嚟。哎呦！我寫冇寫無了，冇寫無了。你你你是講你較老做嘅，伊手機較袂來快壞就對。係喏，是哦。我來開造型。嗯，有有理由本啊，有理由本。所以特別特別我我頂到時就穿 retainer 成這年啊，穿到大。我冇穿，我穿2年嘛是啊很愛過吧嚕。哦是啊，嗯，你有冇好啦？出去個我講就愛過落去，我成日等於拍廣告，Colgate 嘅廣告。嗯，拍大啲。啊，呢呢，等你看出去呢。哎呀唔對。OK，其實咱咱講到對誒，講對這個手機啊，就就攏驚人起手，講你名。起手？你是是講你名？別講話啦，特特話，我本來真是住。 Dragon Head。零頭，零頭零頭零頭。了，個就驚。再一步。細細漢驚吧，你無驚？查某，查某細漢驚，咱無攏無驚。哦哦哦。了，佢就是個。我這種煩，這種煩驚，這種無驚，我都無驚，細漢攏無驚。我細漢攏無驚，你你 OK，咱我叫這種煩講，這種煩是阿多的小弟啊，各位聽講。我拍廣告啊，啊拍廣告啫。你看阿阿多的小弟，安尼書本這個啊。後兜嘛。想醫嘅。好嘛。阿多我阿多也未出現過啊，你是講也未出術過？啊？你未出術過，頭先較書本就先。肯定出術。你阿母阿多會小弟這場飯啊？派蛇派蛇嘛。這場飯，你你你有啥物件？誒，這個 dentist 告訴你。有啊，細漢的時候。哈。阿多知唔知？細漢時我嘛，我去政府的啊，講巴杜蘭長過呀。哈哈。是巴杜蘭長，是唔是講你 General Hospital 隔對面的？啊，對對對。你一巴當的，到底巴當的對面啊？無啦，我喺巴杜蘭長的。啊，巴杜蘭長，是我未記巴杜蘭長。蘭長我的政政府的厝的邊啊。哈了？無啦，毋是啊。啊啊，誒，大間的，我佇大間的。了。 Hello，啊，了。啊哈，就欲講。啊。啊。佢會咪笑啦？這場飯，這場飯，你是唔是開條 live 的聲？你是唔是聽到內聲？啊那。哦，OK，你 live 的的聲該冚去，你 Ustream 的聲該冚去，你 mute 一下，啊，你個別，你個別，啊，你個別消去，無你聽到內兜的聲，啊。 OK 哈，哎呀，啊，欸，我問你巴杜，你講咧巴杜蘭長是唔是甲彼個啊？巴杜蘭長是唔是甲咧 General Hospital 咧一咧檳檳檳酒的的首相首長，係咪布雕係咪雕的厝對面的，是毋是咧？最高嚴是 Polo Ground。哦，你是 Polo Ground，OK，我想講 Polo Ground，毋是毋是 Polo Ground 嚟啦。毋是毋是。 OK 了。過去哦，啊去挽手，我嘛帶我去哦，細漢的時啊，唔先去的時嘛去，一看誠濟人嘛。領頭 mute 你聲去者，please。講話時間開。你暫時一讀讀冊滿有的，伊伊個長滿有往家己一個 clinic 滿的嘛。哈，對對對。你是掉白表？你來學堂掉白表？掉掉白表，掉跳去班咯，嗰啲直掉歹啊嘛。啊。然後佢無計時頭，就會去過去嘛。哈，哦，後邊無計時頭，所以是包出去是後邊包，特別被搬出去就 send 去後邊。啊，搬的時去啊，去過去咯啊。了，了嘛去去去搬咯，搬的時 start 的時有加減驚來火照來時啊。哈哈，對，set spotlight 呢。驚嘛，spotlight 我嘛，也嘛拍先拍白針嘛先哦。伊報班的時會拍一個白針的嘛，針藥的嘛，然後拍落啊，規支規個喙啊整啊。哎喲，整啊個點點流涎啊。流涎啊！有啲白針啊，啲白針真真真真真白，真真兩點袂停嘛。了了了你，一是一一叫拍了後，伊無一個交班的，叫去外口等啊，對。等解伊白針的藥。啥有 effective 啊？嚇！伊家 next next time 甲叫你去挽就對咯。啊，然後伊暫時啊，伊舉日拜咗看到時，加減心啊跳跳跳跳，我係啊，我內面是個 feel 到的挽的時啊。嚇對。伊手一鏘鏘鏘鏘鏘的聲哦。你你你感覺到？你個感覺到伊啊？啊，伊聲啊，咔一聲骨子的聲咧。啊啊啊！一隻掉起來啊！那邊無聽啦，啊無聽，目針拔一樣嘛，規個喙又拔一樣。我講講一個物件啦，我姊我姊的朋友啦，我聽我姊講對來是，一定當時伊就伊就食驚，我是真正真正驚。伊的朋友呢，就叫就叫咯，就白標咯，就等位啊，特別舉條一條格來啊，青色格，叫你白你等位，各各伊意思來各每啊，哈，就條白標報過一年，好咯。然後我暫時我我一般嘛是想我。掉了是會好啊，驚我死！掉錯啊，掉叫你去掉白標。啊啊！你你這你這位姊朋友按怎？伊講伊伊叫你去落腳拍針咯，嚇，欲搬出去哦。伊嘛是叫你拍針咯，你拍針拍針，嘛是叫你去個下單咯，予你拔咯，嚇。對。你昨天還是去板頂面，拍針咪頂板頂面，啱掉去哦。笑死！哎呦！有啊，我伊伊伊是嘛？玻璃肺，跳到漿咯，你變做我只嚇到我驚，唔敢啦，伊唔敢，伊唔敢去啊。哇！我知道驚到唔敢。少少，即係隔喺到後邊。 OK，隔喺到後邊。咪輸，為他真嚇呢。在輸嘅嘛，板唔就起，板就好。你是個撩人咯，直熬。特別我覺得是囡仔起啦，囡仔起嘅無問題。囡仔起用用板嘅，就是你按大人加加加加嘅。喏喏。大人加加啊。欸，John 啊。白出去唔是對板唔對咩？對對對對，我可能共你講過，查某你講未？袂曉講嘅，我細漢都是去學堂嘅吼，予伊面試害到我喙齒歪哦。哦，做咩事呢？因為攏講舊年去嘛，咧伊搖淡薄咧，應該是慢嘅嘛。咧就是伊上，伊是較後尾的彼個牙嘛，咧伊上早共我挽掉就，我喙齒是袂講夠時間喙來就。失靈去嘅咧。了伊，了伊挽掉吼，咧彼個喙齒還袂正正出來，出來的時伊無夠位，予伊大下邊生出來，你知哦？個到尾吼，我喙齒歪哦，伊出來的時就知道伊袂踅佇个空位，伊是頭歪哦。哦哦哦，你你是講伊是上早挽，還是上晚挽？到底？上早，伊挽掉咧，伊會變一個空嘛，咧伊喙齒猶未夠時間，還慢慢發起來嘛，咧彼個喙齒愈的，彼個空愈來愈下啊，樣愈行愈歪嘛。哦，所以是為啥個咧？伊無物件攤佇，使為啥刷刷個咧去？哈！伊空伊空小骨頭邊個是你你行個咧刷走去個咧。啊，了我加正正夠時間出來是伊袂直直很起來咯，伊歪咯。哦，because 是內面無，伊內面無你見他的時候，個了定。哈，對。嗯嗯，了了啊，頭仔教你講欲搬啊，被拔出去就搬出去嘛，你講。對啊對啊，攏毋是叫伊搬幾支的咩？對對，我你搬幾支哈？啊，這個豬鼻哥豬鼻波。我搬四支啊。啊，查某查某你毋是拔出去啊？查某。我本有。啊，你拔你拔出去你搬幾支？四支。哦，四支，我我我對我搬三支呢。我今日搬三支呢哈。了我是對面兩粒，下底兩粒。哇，頂面頂面兩粒，下底一支。下底就一支啦。下底一支將你兩粒。我下底搬，我下底搬一支，然後頂面搬兩支。這種煩啊，加獨上。不會走出來了。啊，不會走出來啊！眉頭比小姑。啊，零頭咪零頭呢？零頭你會零頭你有啥物物件啊？當今閣閣驚，你啊頂零頭講會驚嘛？你講下，你去手機落滾，你告訴望袂記 mute 你你 Skype。啊，聽到。啊，聽到。我我頂擺細漢的時是去彼个 Polo Ground 對面間的。啊，對對對，我無去。所以，逐逐擺去的時，就是上彼个面試。哈。了，伊的伊的交椅就坐落去的時候，伊的號是 number four 的。所以真正去的時，去甲看看著四號 number 本會驚。我知，因為你你是你是去上一个面試的，咧伊伊逐逐个面試的交椅咧有一個號頭的，是哦。啊，對了，伊的伊的彼個一個 section 啊，伊有一排火本的就你若行入去的時候，有 one two three four five。一個是一個，對對對對對對，其實四號。伊予你揣，予你揣嘛？伊一房間咱人個未講過正，because 毋是毋是這一個人知。我捌去過，你是你是幾歲啊？你去時阿甲？我去時差毋多是六歲咯。六歲幾年啊？是阿甲幾歲？八十幾年是七十幾年是？兩千六歲好似是七十幾咯，七十幾年。七十幾年，OK OK。啊！你伊伊是伊一間房間遮大間的嘛對，你伊講伊一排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 个了對。對對，無錯。嗯。所以逐擺坐佇外面等的時候，你就聽到內面有聲了。哎喲，查某你莫 mute 你莫。喲喲喲喲喲。哈，OK，mute mute 你 Skype 去無講話是了。所以逐擺坐佇外面等的時陣好，你就聽到內面咦的聲，就誠驚了，流冷汗了。查某。哈！查某 mute 你 Skype 去，我聽到你麥叮當，叮叮叮。無講話是 mute 你 Skype 去，OK，了當當講到對。啊，逐擺坐佇外面，我做去拗的。 mute Skype 查某，等陣查某啊查某，好，OK mute 了 mute 了，了。了到底你到坐佇外面咧，聽到人咦咦，就聽到人哭。聽到。聽著耳的聲爾就驚了流冷汗，了過仔濟閣聽著囡仔嚷吼，哇準咯，阿手本準啊！了這是六六七歲爾嘛，都耳耳耳了，有當時頭伸頭去內面那邊看，我看人咧做物嘛。你看人搬搬出去時實在誠驚人了。因為兩个物絲哈撳掉你囡仔的頭，也是囡仔的頭輕嘛。可能一驚一扳的時候，伊規个頭。一顯啊，驚叮當嘛。嗯。驚頭叮當板掉啊！有啥人多少人咧？伊伊個物絲撳掉伊個頭，了後咧兩個囡仔的跤佇佇遮突按呢款，了伊兩隻手啊，伊兩隻手撳掉咧，搞伊個病，都是啥 James Bond 的戲人。了伊規人變死去了變啊！哎喲，那嘛是嚇死你喎！你家己一人啊？你是你爸母帶你去啊？有有，我佮我 mother 去啦，了好時我就求我 mother 啥講啊，別日佮來好無？你講 mother？你講 mother？都是是驚咯。逐擺一入去，逐擺一交落死呢，一入去呢，哇，跤手軟個了，知影規身軀無力呢，一坐落去了就成死人了，冚目睭，冚掉目睭。你是幫你冚咩時間冚咩過啊？啊！所以我琴日照啦，希望慢慢就蝕了起來就好勢啊。蝕起啊，扯起來就煞。所以你特特擺是你驚甲蝕去。無，了一去到邊伊面試看到我有可能面青青按呢款咯，所以就舉一個紅毛糖加加來共我講笑按呢款咯。我講我袂笑咧，我講我知袂有啥物事欲我說。伊袂老著你啊，袂先著你。啊，袂老著你。我講我講予你聽，我每次去 Polo Ground，我去 Polo Ground 會食，我細漢去甲大漢，毋知我看可能7歲去到7、8歲去到啊啊。放啊不是，伊是你毋知使做到十八歲呢吼，使17歲18歲，使做到17歲十八歲。了過的時就袂做咧，了我後到後尾倒轉去是去彼个啊哦，maybe 彼個是 Batu Lanchang 啦，我去白手去位 specialist 位對對，哈你啊對對對，Batu Lanchang 對，伊頭前就 Batu Lanchang 囡仔嘛。啊對對對對對。哇，這部囡仔。對，了你是有有報有伊下對對，伊就你是毋是去樓頂的？你去是去樓頂？嗯嗯。去樓頂會等著，我冇是去，我去報，我去白白出去時是去明白咯。你我講聽，我細漢的時啊，伊下對，我問你一個啊零頭，你去時伊伊面是有舉一个尖的鴨來予你𨑨迌。嗯，尖的鴨𨑨迌就無啦，伊是予紅毛糖爾，逐逐擺。哦，較好笑，我都去看咧，dentist 個予你紅毛糖。啊，伊去伊予紅毛糖你飲掉爾，予你飲爽爾。予你飲掉爾。我見咩去整？袂使食，你飲掉看笑。了了聽著咧嗯按呢聲，所以補喙齒頭幾擺補了就 OK quite normal 去咯。過了時一個挽出去的時啊，你一看著伊的尖，伊的尖挽出去的尖是真正大層的，你知無？規支像 stainless steel 按呢。對對對，伊伊個後尾有兩個膠呢，予你下手起。啊，啱啱啱，啊，予伊加你拉去尖落去哦。對對對。了逐擺伊面試一來時就共你笑了。伊就共你笑笑，講哎呀，伊講無啥物一按爾，了伊伊手撳掉尖哦，下伫伊跤喙按呢紮掉，你知無？哈哈。下伫後尾邊紮掉，了佇問講後尾你還未來，後尾還未來。因為線路啦。欸，伊講不要緊，relax relax 按呢款咯。你知毋知？你知毋知我佇暑假哦，我都無奇怪呢。我頂咗細細細漢去啊，我變做無驚去啊就。然後我食暑假看做物件就是啥物啊？你知攏啊？你毋是你在去的時候，用沓沓倒去，但是你去，但是你毋知是四號啊，啥個？這个零頭毋是四號，然後個就就個毋知無幾號，可能嘛？然後我你佇去，你明明是啊，特別去咧，伊一個啥啊，一個鴨，恁鐵鴨，stainless steel 鴨，你開起來內面咧，伊伊的這个伊加倉個咧，十八人的物件，伊的這个烏你出去啦，伊行啦，物去吸個了後，伊特別去殺過的嘛，特別消毒嘛。你直去殺過，啊，是阿文的，你開起來啊，好做做按出來，下去夾嘅，壓壓壓壓壓出來，好咯。我會記，我第時間看一個，誒，另外一個第二個時間看就是播出去的時候，會去做加你物件，加出來後，一一整三擺，你看你有一個細細物件，一整三擺，你看。哦對，哈你你係你你較你較高出整三擺，即係我我是我在你講咩？我在你講咩？伊就家己呢，攪攪細細粒，係攪攪攪呢，可能嘛對。攪對攪。伊是伊這啥一個玻璃罐啊，可能伊兩頭伊兩頭母我嘛對，伊兩邊母。啊對對。然後你這邊行，伊在行咧白白粉的時就滴淡薄仔 alcohol 物件，然後嘴啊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 ，然後呢。我知啦，正審派。特別啊，成個整蠱，那是我我若是你做咧鐵啊，你這個嘛是行咧鐵咯銀的啊，銀的樣是看一個一隻 machine 成個 coffee maker，然後呢，生出來一個 silver silver 物件，然後呢，彼個誠俗的。彼個誠俗的，用 apply 你的時候，用無啦，I think 像你個人有啊，我會記，我應該做 dentist 吼，我用用 apply 你的時，伊一支成個彎彎成個差不多是尖的，彼個物件，伊舉伊伊舉咧頭的時候，擠落去，擠落去，擠落去，吼，伊成細伊個咧咧膏還踢佇咧空位啦，那時你手起嘛是。嘛是轉啊，嘛是有一空哦。那是伊按呢擠伊物件落去，你是 feel 到伊的感覺到伊濕濕按呢，咦咦咦，咱就叫你出去，我攏會叫。啊有啊有啊，有啊。特別特別播出去，一個舊到彼个 stage 你就誠 relax 了。哈，伊是 drill 時間噩夢已經過去了，對對噩夢已經過去了。對對。你驚是伊裝空的時，一 start 一使裝空裝裝裝啊聲裝袂著空哦，伊閣換較粗的，然後伊手直直舉，伊聲指較大力的時候，伊摩托會較慢去啊。指較大力的時，伊是伊會啊，伊摩托聲。有當時裝裝裝裝甲較深淡薄，掉入 sensitive 的位哦，哇，先規身跳的吼，對對對對對對，欸，跳者跳者，我問人啊，人細漢做，還是攏攏當今，我看當今較就是人播出去應該有拍肉針吼，你頂頭播出去無拍肉針的。我種我有囝呀，是政府呀，伊樣抹一個藥藥膏呢，拍肉針，愛抹愛拔伊啊呀，我用手機啊用板啊。特別你特別無，頂當我拍肉針，無頂當。播手機有拍咩？播？當我應該無啦，美國有我無啦，美國有嘅，也是板啊。美國你播手機冇拍針嘛？你嘅無？嗯哼，無啦，有嘅有。馬來西亞嘛有，我記。頂當時有共我拍針。我你知道都無。我去我去的哦，我去的。伊伊伊有共我拍針的無？伊想共我抹一種藥膏先，那是伊用到底，伊到底我牛屎位抹藥膏，那是拍針，那是可能個包包包包咧都無，包的時你毋知，完全你毋知，無 feel 到完全的。伊就是頂當時咱頂當咱當今有啦，我頂當時啦落有個人，就是你無拍針來講，你嘛是包嘅是，sorry，你就是包嘅是，伊包包包甲伊就會車甲往伊的咧牙骹，還是還是伊伊的咧咧叫咩啊？nerve 位啊，nerve 是叫咩啊？那個筋筋的位哈，筋啊，手肌筋，手肌筋咯。伊是車到手肌筋的時，你個規身軀哇，這水個咧跳去的這吼。啊！然後伊個在高下邊，我較濟時就是你車到，差唔多聽，就是差唔多欲到欲了咧。欲到啊！假如伊特別，我都在聲是另外一個問題。我較無是解吼，毋是伊聲，我較無是解是伊味啊，你知哦？哦，下大雨哦！啊，臭味大，臭臭臭味大嘅。白鷺波嘅是白色嘢哦。定幫你係惡惡呢？啊嘛。但我怕酒看酒咪夾佢講。啊，舅舅我聽到放炮啊，咋？喂，你有我講啊喂？哦，哦，乾杯下，乾杯，乾杯。Sorry，小謝人，你你名到底會對？你名到底會對？小謝人啊，物件講講袂了。嚇，乾杯呢？是哦是哦，我我我我細漢時啊吼，咱咱小學時啊，毋是有直直叫去啥變手機啊，去摘手機啊，我毋知變咱學堂有啊，你擺有有有，因為因為日近住擺念你名就是亂講迄條咩表咯，是毋是？啊去面時啊，你看著囡仔裡面哭啦濟了，啊我去的時啊，彼物事啊，食落去我講食老的物事啊，接起來面坐時啊，伊無好好共你講的，睏落來。我睏落去咯，了你聽著伊佇邊仔伊啊，咧摳手機的咧，鏗鏗鏘鏘按呢，我那物件吼，摳啊摳啊，開喙！啊，看開喙哦，佢咧伊就講，我毋是我聽著邊仔彼囡仔佇邊哭，點啊？莫哭啊！開喙！你看你手機，按呢坐個使一個，按呢垃圾，做咩你無變手機？哈？欸，摳摳摳摳啊吼！來，食落去，這是你嘅使。喲，啊對，欸，我講聽，我嘅，我我有叫來，我細細漢了，我會記，啊，我細細漢了，毋知幾歲，毋知六五六歲，反正是也是7歲，我有去過彼个 clinic，before 我 start 去彼个 Polo Ground 的時啊，我有去彼个我我咪厝的 clinic 有咋？你知咧 clinic 去看病時看到舊年 clinic 啊，政府的 clinic 啊，伊有是講一間房是做出去嘛。然後我逐擺去彼邊的時候，伊有一個伊意思就是上甲你講的共配，伊食惡的在面，咧伊面食飽飽呢，你知？然後你知我面飽飽是欲叫物啊啦？然後我是伊嘛是叫麵絲咯，我逐擺細細漢時我就共我媽咪講啊，我去看咪故事啊，你面生咪菇啦。你個叫麵絲嘛，所以我叫咪故事。我真正細細漢呢，我是五六歲，我都是予人化名咧。我去看咪故事啊，嚇，就就冇講。無，我哋講起我學堂啊，古幫本是有按款的，彼个面試嘅。了成日喏，成人講很著白表，我達著姑姑一擺就著叫你去嘅嘛。了我有無好嘅經驗啊嘛，所以到尾嘅時候，我剛才講達到嘅時，伊叫嘅時候，我共我 friend 呀，我朋友樣幾若人去，我甲一個達到叫兩三人去。了真正好彩，就是我毋是頭一個，因為達著有人排我頭前嘅。你嘛叫我去直坐哦，坐坐坐啊吼，了我就共伊面試講，哦，我愛去放尿啊！你喺個角我就放佇桌頂嘅吼，了我就走倒對 class 吼，我就無倒轉去啊。哦，你又未知咩？毋知啊，好彩是講吼，伊無講倒轉來，伊逐兜來叫我吼，逐兜吼就是一個超款的。欸，我真見你面試做了啊，可能。哈！我真見你面試是面咗，伊面試成講你伊學歹不要緊啊，伊直直叫你開較大，開較大，佮你講開較大，你袂曉聽吼。你是規個頭尾撞入去的可能。你應該用是你驚了，予你人就女啊女啊，你規身軀無來，你都無去感覺到你喙開大是細，你知哦？你都驚了嘛，就女啊，你就當邊直直罵，叫你開較大，你袂曉聽吼，開較大，開較大，直直當邊叫你開較大。了我會記，就是我朋友講的一道，你說是我袂仔的喙啊，按怎開呢大？哦，欸，了我你你你攏去，逐擺去，我講聽我知啦，是，我知，我知成個女的看那查某，伊是啊，伊一頭摕著伊，伊毋是你嘛著家己舉紙咧，嘛是著家己去彼个面試的房間，彼個彼個面做一機會咯。我知一頭舉紙吼，on the way 去到舉落去樓跤時，共拆拆拆紙家己啊。你有無啊？應該免去啊嘛得。 record 毀滅 record。但所謂，但所謂只係 record，伊伊對伊對對對 destroy 伊，伊 record。哎呀，真痛。了了，伊一頭免去咯。但所以按呢一年無去，但這是把這幾條頂面 last 5年的時，其實個去就對呢。我嘛是想，就是小學吼，啊本時你看咧，因為袂我袂啥你知，肯去聽，因為面試對了，我行去彼個面試房。無這我家己行，伊面試來吼，規塔咧叫叫叫你名，搬搬搬，你就接入去另外一個 class 啊嘛。哦，無，我是想一道來哈，叫攏這三個哈，了就對伊白白行面試房哈，咧做了了後係閣叫別个別个，你看喏，了我袂啥你知，肯去聽著彼個紙的。欸，就是過後可能阿蕉呢？小學時就是無去咯。歡迎阿蕉，阿蕉嘛，你過來參人。 Hello，聽到？聽到。阿蕉你，阿蕉你有啥物經驗？無啦，我講有人有人捌挽過這個智慧牙。零頭零頭 mute 你麥。捌了未？智慧牙啊，Wisdom Tooth。哦。哎喲。這幾捌。嗯。我毋捌，特別聽到我小時，我就講生出阿蕉都捌，阿蕉捌咯。我興啊，我一道挽落去。聽啊！一口捌，欸，特別啊，這這邊這這興啊，啊，我的朋友頂一擺，我朋友寶寶你個頂一禮拜去，上個禮拜司機的。你按怎解哦？講我聽阿蕉。無挽會出的好是真濟人。因為是較濟是大人才會生嘛，生咧有誠濟人是你個欲你挽挽的是閉去啊，了才特別開刀的啊。哦，對對對，伊上伊上嘅，規個整治。伊上嘅，伊上個是倒落去較用，上個是下底較用挽，才頂面的較歹挽，because 頂面有三跤，下底有兩跤呢。我共你講應該做 dentist。你頂面較用啊？頂面較下底門生，我袂買內面啊。哈哈哈！黃曉生來嘛？你啲全個部上我嚟大咧。This boy look at this boy's mouth so big。但我 dentist 好了。哈。按怎啊？伊是 try try 挽，挽你再過會挽挽伊出來。哦，那都無問題啦，免免講著變啦。無我興啊，我特別我阿邊驚甲欲準伊啊，就阿邊。你平常時無驚去去 dentist 無呢？哦，我無自家去，我是出去聽甲會去。哈哈哈。了。你無法度，你是做咩事都無法度，就欲去挽你大嘅呢？你後尾個 wisdom tooth teeth 疼咯。哦，你是你是做咩事疼？你你是生掉啊？啥物？NT 生。講過叫啥？sorry，我點我講冇。我無出去聽，我無去 dentist。哦，無我問你，你就是啊，你按怎會疼？你是手氣歹咧疼，甲還是伊生出來掉是疼？啊，就啊照咯，照哦哦，但係是 already 生出來咧。因為你較濟人，你在啊，你 wisdom tooth 你生到內面，你歹洗嘛，洗你你假洗了無清氣了就照咯。你喙個無安尼大咧，我一頭啊，我佢請落嚟阿嬸就後尾自邊啊邊會。我嘴後背，落嚟阿嬸比較後邊嚟吞。欸，你好，我講聽，我攏幾攏會記講你幾歲生生你 wisdom teeth 攏會記哦。Because 生是只疼嘛，你這個手氣白甲啦破甲啦去嘛，攏會記哦。是哦，未開喙講話阮，嚇，按呢看哦，啊是哦。嗯嗯嗯，這個好嘅。因為我早2禮拜才生的事，疼到欲死。哦，你個少年個，你特別你知毋知我幾歲生啊？我可能就一擺 fight 會 fight 過話，我13歲生頭一支，14歲生個了四支啊，一年若未生個了，所以我13歲甲十四歲時無食咯，計計呢？你直直感覺到伊後尾直直破咋，伊手氣肉直直破直直破咧，你慢慢 feel 到伊舌後，你用你舌當當當，你 feel 到內面有寫叮叮嘅，你是拿出拿出拿出，然後掏出來尖尖出來呢款。你可能時候伊伊手氣肉咧，就變做一條成個成個一條，然後是一條尾，然後攞代邊現來現去現來現去。然後你試過咧，是伊對燒咧，慢慢伊伊皮就慢慢揪揪揪揪揪起來咯。往時有一擺時候，伊皮落去，我閣閣食著。呀！伊食著成個一條肉很了。叫我想，我係點想？你本食著你肉？嗯。哦。這有幾粒這個嗯，是 wisdom tooth 數。一把一一故事。嗯。得個一個一個，你啊啊，這個阿酒類，你去搬這個手機時候，伊有甲你拍這個特別有啦吼，拍肉針，要你睏去。有拍，無，你你載人嘅。你無伊無予你味咧咧，味啊誠歡喜的 gas 啊。無啊，食啊。有一欸，是毋是我問你？無，我問你啊，這個啊，這個豬美國，豬美國咱美國有予你味啊歡喜 gas 啊？歡喜做咩都笑啊？笑咩？你叫你好咯，好你成個 high 嚟咯。哎呀，欲出去死好我驚，成個你領頭，死好啊，掉字。是咧喎，是咧喎。但是睇下你搬搬搬起來咧吼，你下到邊啊？你看你想袂到壓力大咧。哦，嘅啊，壓力黐啊。大起嘅都。我毋捌看過。我我一道搬落嚟喎。了了，你你搬你你翕相影哦，還是舉對手？無伊講伊講食隻麥記咧，叫我莫摕。哦，呀，哦，because 你你你我我我我捌你較知原來洗牙較記，洗牙較疼。哦呀，啥物事呢？大家都慢慢講出去洗咯。你也咧嘴嘴嘴嘴咧口咧出去洗個了起來。你無特特，你無6個月去一擺咧？我無。我特特咧叫，等咱講過特特，Colgate 咧。我比較靠我落來比較用 floss 嘛。哦，你無 floss？我講真濟人無 floss。只要咱咱每看，等陣欲做波就先。咱來做新的波，現場的聽講啊，聽到有聽這聽滋的聲。啊，這個啊，查某，哈哈，無啊。OK，啊，等陣我我我我問個，Do you floss regularly 啦？講 regularly。係 start 播，當今攏干焦現場聽講，佮會去 vote 呢。若是講你是檳城福建的 podcast 聽講咧，你會使去檳城福建 .com 的 comment 裡寫看你有 floss 無 floss。咱有看著播啊未啊？播 started，咱應該看著啊。floss 是夾咧夾線，夾線來吐到你手氣 in between 你手氣中間扣扣扣你夾使出來哦。牙線啊，用牙線 for floss，就最就就有 floss 的人較欲去訂。攏按怎我無看著 poll 咧？攏看著？無。無 poll 佇前啊。攏看著這部真真無啊？攏看著 poll 咯。冚嘢啊！兩人 vote 嗎？兩人 vote 嗎？毋知無看著。看著。就一人無看著，攏無看咧 live 的無看著啊？無。 Alamak！無啊，無看著。無咩？無啊，John 無。伊是我嚇，我先攏直接 vote 的人講講是到會 click can only see the result 哦。當 you 看著 result 呢，John。哦，OK OK，等 maybe maybe maybe，攏會使用這個 vote 咯。我都看著報。 Maybe 是 OK OK remove poll. Maybe what settings is set for members 呢？嗬，like 是特別 member 嘅 vote 了。OK，我叫我講聽，Twitter 用 Twitter vote，攏寄去用我 Twitter 曉寄去 @JohnOng，了寫 I floss 還是 no floss，了往大邊算。這毋知是不是未看著？Poll 啊，do you 我個我 still 放啊？Do you floss regularly？所以我袂曉講八八成數啊哈，我是講幾年呢？啊，我個 start poll 當然有哦，當然看著哦，我個過 start 過，過一擺。哈，就一個人 vote 啊嘛。 OK，你話你 click on 伊個 yes 佮 no 就會 vote 啦，是毋是？ Maybe 哦，maybe 是呢嚇。攏 try 下。特別我 click 咧就袂袂跳的。伊是出 result 予你看咧，毋知這不是有人有人會有人袂，是毋是？啊，袂記袂記，你用彼個用 Flickr 用用 Twitter，係咪用 Twitter vote？最主要最主要用 Twitter。@JohnOng 啊，看看這有有 vote 無 vote，係咪？係咪去訂啦？去人人當然接入去講，人去特對去看。啊，用用 Twitter 的人啊，用招招人，係咪去訂 @JohnOng？你時拍寫看看你有有 vote 無 vote？啊，咪有 floss 無 floss？欸，John 啊，想著一个物件真好笑的，共你講。啊，怎麼講？我我嘛共你講講，我過後恐啊為了愛縛出去嘛，去搬出去就對。對，搬司機哈。了啊，伊个嗰我搬的是，伊是搬上邊正手邊做一個班，倒手邊做一個班嘛。啊。了伊共我拍吧，正面是一道共我拍規个正手邊，插對面下底拔甲了，規个正手邊拔甲了就對啊，你知無？啊！你共我拍吧，是毋是拍甲真正拔，就是有影無感覺，到底彼个喙白落來，甲了規个喙舌，甲了無無垃圾對。了伊拍了，或者伊个老公閣共我講啊，落喙洗喙。了我袂袂垃圾著，我喙就我嘛是很落，像落我落啊，你著著愛拉水起落起落拉嘛。我是我是無垃圾著講吼，因為無無無，按呢講無 feeling 無垃圾咧吼。我欲拉的時候，無才講這裡我喙是較無，水響鑽出來。我該歹勢呢，好彩無著咧彼个老君啊，還是著咧面絲，你知？哎喲，出事了！我當面，我就一叫我落呢，哦 shit！我講規條響規座規水響成個無堪擺響，我想鑽出來，我歹勢呢。我等下外 camera 就你個看著，最最愛我你看。我無捌著佢本，你你成日看無捌啊，你是看無捌你毋知啊，你喙唇成流流一邊去呢，係啊。你這種是呢？係流流流流，伊爸爸無像無啦流流很啊，流人很流流啊，無感覺就講喙是較無捌嘛。對對對，欸，人就是人人有人 vote 誒，你去佗位 vote 啊？當我問看樣，就是 vote 了有三個人，有三個人 vote 了嘛？特別無，咱個一個人無可能講干焦三個人 vote 呢。了攏個無 vote 就一個一個，干焦兩人就兩人蝦米呢？啊，有有去 Twitter 會 post，一人呢 actually，無無半人。我未接著 Twitter。這是咩咧？要拍戲啊？毋知啊。 Twitter.com 未去咩？嗯。你特別 follow 我，啊你免 follow follow 我，袂使，你是頭拍 @JohnOng 咧，是拍你 result 的啊。若是講你有 sign up membership 啦。了。我都未接著。了嗱有人 vote 對嘛？就是講，就是有 vote 嘅，就是有 vote，就是到底這個鷺港內面有 vote 嘅人嚇，講我聽這到底在 vote，有的人未看到，做咩事會嚇？我奇怪不明白。Need click 係咩？Need click refresh。哦，這邊等 refresh 啊，你 refresh 看看會哦。refresh 啊，看看伊伊伊出得等於咧 chat 嘅，特擺你免了。就看無 refresh 啊。嗯，無啊。你錄一個哦。I refresh the Ustream then can vote 啲嚇，這就是 Stephy 招講。啊，若是你人有啊有這個 Twitter 就到 Twitter 會 vote 會使。I floss I no floss 嚇講。我係就是講啊啊啊。你等 refresh。我兩兩人 answer 完了，一個人有 floss，一個人有 floss。哦，這個 floss every day 啊，一間 Net City 寶貝，名名，伊伊伊個伊個正名我未看到。了個這間阿牛蛋是焦女啊，嚇？對。對，你 floss，你無 floss 啊？我無講出去的嘛。你無講出去，你個嘅哦？有個有個。諾基啊，諾基。垃圾隻垃圾大。垃圾隻垃圾大，垃圾隻垃圾杯清潔隻目睭拖雷。啊，會 vote 了無？然後較濟人 vote 了，當今。今日講你未 vote 來講，你就去迄個啊這個 Ustream 位，啊毋是去這個啥物會 vote？啊，你叫做咩啊？Twitter。 Twitter 會 vote。Twitter 會兩人，一個 vote yes，一個 vote no。啊，真兩人咧 Twitter，兩個人一個人 follow。未必人特正嘅人就是 OK，但係到底確定我講每個另外一報告。當今啦有十幾人 vote 了，哦，較濟人有 vote 有 floss，佢無 floss。你攏有去攏有去 vote 咯啊！這個啊，這個叫你入去入去這你你 refresh 你 Ustream 哦，你講哦。看袂到，我毋知佗落位。 I think 攏就是講講是較濟是到底這邊嘅，這邊嘅啦，我這邊嘅嗬，對面這邊嘅，波嘅。是不是一出波？波都把都都都等 refresh 嗬，伊一個波是到出出 yes 跟 no 呢嘛？到你下出 yes 跟 no 呢？哦，你你去 yes no 嚟啊？啊！伊直接打落去，你講講就啲 screen 嘅對。對 video 位，啥 in the middle。哦，到底外邊嘅呀，中嘅這邊啊？嗯。這邊嘅呀？係啦，這邊嘅。哦，所以就啲 middle 位，到底外效應會出來中嘅位，所以人較欲去訂。人 refresh 去訂這邊，看我手撳掉位，看看 yes or no。啊，當然有啦。哦，90有9K 人 yes，5K 人 no，攏看到 result 不喏？會啊。嗯。會。咱若是講到會來講，你去邊 vote，啊，無就是去 Twitter vote。啊不，OK OK，咱未講了啊，咱這講面夾出去，咱按呢一個人個，所以咱閣出去無講對，還是就被被夾補充過。無人講嘛，講我會記，我會講我我辦手機的事咯。嗯。一早嘛是共你講講，我為了細漢的時，我一支喙齒出來是誠歪的咯。啊。了過後的時，就會挽掉彼個一喙齒來拔喙齒嘛。啊。了，彼個老公嘛拍目藥啥啊平常啊款咯。了，伊欲共我挽的時候吼，我看我本來是關係也無驚，了到甲彼陣時有一陣我誠驚，因為喙齒下跤過頭歪啊，了伊直直舉伊的伊的彼個加長啊，我毋知啥物啥物啥物跤啦，伊啊邊尖啥物個啦。伊舉這個袂用棒啊，閣舉另外一支，袂用閣舉另外一支，我都毋知伊是舉愈來愈大支啊，還是愈來愈尖，還是圓的物，我看袂著嘛。一直直舉怎舉，直直換，直直換，我當邊喲，媽啊，我喙齒是。我講一支爾就愈肯直直換吼，我淡薄青驚咗。然後伊閣挽袂起咗，到尾應該愛別個愛有 X-ray 嘛。伊閣叫我 X-ray 來照看，啥物事甲我的喙齒跤，啥物事挽袂出你知？嗯。咧伊大邊直直轉成啊，成啊講，你你這成啊講是有一個鐵釘啊，是物佇你大啊，攏硬硬行硬硬翹，硬硬翹就對啊。然後彼個物事閣直直撳著我的頭咧，伊就大邊硬硬挽硬硬挽，我到邊是。哇！搞極驚，因為吼，我毋知用啥物物件，這邊兩支手都邊刺啊、抾啊、挽，好彩到到尾是挽會出來，挽出來時佢講，我你喙齒較較歪呢，伊講無變的，伊講就是愛用按呢久。我講咩？我挽按呢濟年，按呢濟支個，都是一支第二的啊。誒，伊伊特別個，伊個袂使，伊個袂使刮刮殺到個你家挽出來，你開個較會紫，我驚吼，伊驚吼。嚇嚇，個較紫就問題大咯，佢就開刀刮。喏喏。嚇，嗯。我真久無挽出去啊，我都無咩會記。哎喲 shit！哦，我想我 computer 就 crash，就在驚啊！我這幾年無挽出去，咱來報告看，咱報告看這先。當今啊，咱每人看攏就有 floss 無 floss 的啊，有61%人講有 floss，38%、39%人講無 floss。哇！怪，阿咪話 surprise，講怪這人無 floss 本啊，當今。特別特別馬來西亞上無，到這邊美國啊，你若是無 floss 來講啊，你你你這個手機落滾，逐擺就是欲念你的。你講按怎喲？按呢這後尾特別 floss 較濟啊，regularly，誒無來講你這牛屎的會無無按呢 healthy 的。啊，怎啊？牙牙 straw floss 水哦。牙 straw floss 水啊！牙 straw floss 水哦。啉咖啡，啉咖啡了就食食飽啉咖啡啊，牙牙。是哦是哦。我我哋我我哋教喺邊邊啊，我我。我條肉都結過吞食過。呀，哎呀，這就夾夾肉，哦，炸灰的，炸灰的夾肉，佢夾我出來。一個一個菜走出來，你看。菜地夠條誒。個豆嘅。個豆嘅。個巴士。呀。我我我我喙齒是，我喙齒是特別條 floss 了，because 我有 bridge 嘛。哦，你哦你橋啊？啊。你橋啊真係。講你 bridge 就是講你有一支喙齒挽起了，你舉伊的正邊佮倒邊 as anchor 咯，所以做一個 bridge 三個按呢夾掉。哦，你變成 bridge 過八海。所以你本來 bridge 所以你一個 bridge，你你一個 bridge 啊無，你彼個一個喙齒就是鋪掉咧牛屎頂面了。哦，了。所以你就舉 floss 佇下底邊啊啊鑢咯。哦，啊無啊無，若無 floss 來講按怎呢？你你是 bridge 喙齒就是假咧嘛，假咧免驚伊，係。啊，無，because 你若無 floss，between 你 bridge 有層哦，佮你牛屎的位有當時你食了伊會掉物件咯。哦。所以啊，阿妹阿妹就 floss 邊。哦哦哦，特別你 floss 是實個你 floss 佢喙是跟那 floss 邊呢，你變成 bridge 要叫卡呢。規規喙個啦，規喙個啦。變成 bridge 叫卡 floss 呢？誒，你當佢變成 bridge 啊，開闊啊，規喙個啦是 bridge。哦，你規喙個啦是 bridge 啊，你是橋拍橋。無啦，有有兩邊啦，兩邊就係 floss。嗯嗯嗯嗯。你你你，咱一個要包槍個，無諗要收單了。哇，點幾鐘啊死啊！咱一個一個人講是，佢一個講叫你無會講著，講叫你講。哦，亂較久等逐個都要予咧年死 check 的嘛。哈。我無的，我頭一道聽著面試欲來呢，我叫厝的人寫批啊。寫咩批？講講袂使當。寫批講袂使看，袂使當。 MC。你會使看，袂使當。啊。我會使 check 我出去爾，then 有 recommendation 寫批來，我舉去我家己等啲搞掂。哦，哇！你大牌啦，這是講。 VIP 大牌。搞甲一年級到甲畢業，免一樣袂使當嘅。哦，按怎你厲害啊？過去我都無驚的。你免做事，哦，你你厲害，你是家己想出來，啊，該還是你厝人想你？我我聽講人講人講誠義理的嘛物啊，我對出講我講啊個政府的會來做，聽講人閣挽毋著嘅，我厝的人驚袂好袂好。你家己教出功夫啦，你細細漢就𠢕勁了。哦，細細漢𠢕勁啊，對住喊你厝的人成就，哎喲，我挽毋著出去啊！是啦，厲害哦，你。我講樣樣樣抽情的嘛，對了。欸欸，嗰一種物件落會叫，這毋是挽手機啦，就是講你無久無久的時候，讓等我予你一包一 bag 物件，啦，有手機膏了，有手機面。有手機膏，有手機面。啊啊！這是記的，彼個口嘟的也是口記的。哈哈。是哦，口記對，你攞特別攞攞去樓跤，為了挖人啊，特別啲變化。欸欸。個隻物件，當我欲講，我聽 before 我袂記時啊，咱個對來講出去，咱若是最最，我 share 一個 experience。好，OK OK，最最好若是下嚟兜啦，下啲腹兜我人落音的時候，本來學見的時，我欲落中齡的學生，哎喲是中讀的學生啊。欸，若是你欲參教人講中讀學生，若是你是中讀學生欲參阮講來講嚇，攏注意看，下一兜我做新的 recording 的時，攏注意看，攏來報名哈。佮參中讀佮平讀小學的時會告訴。OK，咱講這報告是先。了時啊，because 有一個網站有一個聽眾叫我做嘛，所以咱講中讀的。連咱講到底彼个別這個這個做變手機的，到底平華平拄的小學樓跤位哦，伊有一條龍溝的嘛，伊個當時伊個當時是圓箍一色一個啥烏毋是烏形啦，使伊四邊四面的啦，伊個伊個燈。然後伊四面敢若龍溝邊的嘛，所以我人較濟時候到底徛佇龍溝邊變手機的就，然後變手機。我不有，我不有。你無啊？你是一隻？龍溝邊的。你是查某查某哈，龍溝邊面手機，無咧是伊面時候，閣舉隻一一支隻大支手機，邊個隻一大一擺隻大支的手機的啊？你知啊？Berus macam ini, berus. Kau kuat-kuat nak berus, berus 呢無？我都會記哦，都會記。但我自己講咪講啊，你你變手機的。金佩。啊，金佩講。伊伊應該是伊有按呢款的物件時吼，伊早一日抑是兩日，伊會共你講啊，你著愛家己紮手機面去。哦，對對對對對。啊，你著家己紮手機面去，然後手機膏時是用雨的，彼時你愛紮手機面去爾。然後有的學生啊，用袂記紮手機面的彼個，伊的物事啊是誠惡的嘛，成日嘛我講過啊嘛，死人物事。佢吹。你嘛記你共你講徛一排咯，是毋是？你會共人講手手機面舉出來，你著愛舉出來就，你無舉手機面出來啊，去邊去啊？欸欸，你是你出去你做你你你咪故事啊？是啊，做是啥物？是講福建話啊？啥物？嚇，講福建話啦。哦，唐人啊。講福建話，嚇，唐人來講，去邊去啊？你嘛行去邊仔咯。你是彼个無面手機，無舉手機面來，舉攏會手出來。伊綴手機膏伊欲行攏用手。用咧家裡那邊啊，來來來來。啊，用家裡的款，嚕嚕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 啊吼，滷啊無皮哦。伊講若你手機垃圾無皮，但你用手這樣去滷到有皮。欸，對命，因為你無，伊樣無舉手機面來的，啊尾時是無趁舉設咧手機手機膏抑是啥物的，因為伊樣無無家己紮的，是按怎？哦哦，我頂到是，你個攏面手機啊，攏是，OK，攏看，攏面手機是按呢按呢呢，按呢按呢邊 left right 多正多邊正邊多邊正邊呢，還是？還是 kilo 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 咧，啊我就是我頂到我我是對你面試對較足足的啫，啊你看到佇頂面伊伊個伊毛向去天嘅吼，咱你靠落來靠落來咧，一塊手機就對一塊靠起去，我真正我真正啥物的面才才清才夠面的話，亂你亂有面的可能是凊彩凊彩你一撮一撮一撮的。 Left to right, left to right。你咁配啊？嚇，咁配成日咧，四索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 ，成面頭卡，成後面面頭卡呢？喂，係咪後面面頭卡出去食水？OK。面頭卡，後面面頭卡嘅水嘛？你出去？後面面頭卡嘅水，欸，特別當今我無啊，當今我用這我用 Oral-B，我我 start 白手機起我19歲起我都用 Oral-B 的咧電的啊，所以我一路來用電嘅吞啊，我我無用到平常的的手機面了。亂呢，就是用電的啫，特別夾邊裏面，還是 still 用手嘅邊呢？我用電。手咯，我用手。用手啊，手手。佮你用手手除了。我用電。啊，這個手臂膏啦，手臂薄，豬尾膏用電。豬尾膏你講哇！豬尾膏我見食啊，當然。豬尾膏用電本啊，你是用咩票的？Sonicare 啊？無用 Oral B 啊。 Oral B 本啊，你 Oral B 用得一種，伊頭。哎呦。圓啊。圓哈圓。圓圓，小想。我用你知這不是我實用咧，我拔出去時我特別彼个用洗我 braces，我的這鐵啊，咁樣。哦。你估到馬來西亞無的啦，伊伊伊彼个人伊個，我當地是甲你講愛用，但我無用，我來個真個用。按怎無？你到倒落？你到檳城是到倒落？到檳城啦。檳城怎無？欸，頂到我都無，頂到到檳城。有，有，你無明白我講啥物？伊有吧？頂久細漢時，你教你 parents 講，你 parents 講，哎呀，免的啦，其他用。對對對對對，無，因為對，因為真貴，真正貴，我會記。如果我去，我去，我會記，我去倒來買過啊，啊，真滿貴啦，老實講，我去那 Guardian Pharmacy 買啊，Guardian Pharmacy 個有啊。哦。嗯，Guardian Pharmacy。真貴個。真滿貴對本。去 Costco，Costco 買便宜。OK。我去黃牌。欸，John 啊。啊，這隻叫叫查某啊。查某。啊。嗯，特別你拔出去時，你入面有一個彼個細細支的，會會喙齒面的，予你洗伊會芳的。有，特別 because 因為我用彼個啊 Oral B 的時候，彼個伊我洗面洗手機時，愛你洗沉我的我的鐵啊，所以我免用咧。伊伊有予我，伊有予我，特別我無。伊無予我。我我的這老公是有有有講講啊，你就買買一個細細支幼妹妹，講下共來洗你喙齒芳的。哈哈哈，啥個人洗白的咧？這毛毛。啊，幼妹妹特別真油哦，幼妹妹很細細支，很好，你慢慢去去一空一空去洗。我哋吉利啊，拔出去吼，特別吉利就是一把食飽的事啊，你規喙掉個啦，物件去殼個啦，啊，規條啦，肉丸啦，物件攏有的哦。你食著彼個啥啊？你食著彼個食地主腦，哎呀，等陣食飽了後，佢哋下晡晡3點是素啫，啊，佢食到雲吞。哎呀，出去呢，食飽了。這吉利啊，真的。食素啫，素啫，素啫，嗯，佢食到雲吞，素啫叉燒佢出來呢。我我問淡薄物件，我問淡薄物件關係著拔喙齒。嗯。攏拔喙齒時，我逐擺是看人的喙嗰邊哦，伊先有一支的鐵，了伊的鐵是按怎按怎鎖佇你逐逐支的喙齒，是毋是？逐逐支的喙齒裝空鎖著。是無？伊用伊用伊用膠啊，叫咩 glue 啊？膠膠對。嚇！伊成個是咩咧？成個阿毛灰咧。是阿毛灰咧，是阿毛灰，安尼，了伊伊綁彼个 bracket 起來。伊 bracket 咧是一個鐵卡，你知道？所以綁成個阿毛灰呢，勾到你手起位咧，伊綁咧一支一支鐵卡，就是按呢，可能你看伊上個四支仔你，很拖起來。咱咧四支仔只手後尾咧就掉到你手起，伊就四支卡，然後喏，咧伊鐵線就過中，嗯，可能咧手鏈共索掉頭前。我所以是阿聲用灰可以會減長的，毋是咩？啥物件？伊愛係彼个鐵的時，毋是愛照一種的火係咁定的咩？啊對對對對，毋是伊伊個伊伊伊個有有有有，伊係時候伊特別用咧林領色的火啊，是啊金色金色林領色的火，伊是做伊係較咩定的哈？這紅色保手器是冇有，保手器冇有做。 So basically 是鉗掉你喙齒爾啦，伊毋是撬予伊跌了共鉗啦，呀。伊只是伊伊 bracket 裝掉你喙齒咯，用 cement 裝掉你喙齒咯。那是。伊是靠彼个手鏈來抾伊的鐵嘛？哈，手鏈來抾伊鐵，伊鐵的形咧是定咧啦，較濟是定黃色的換本。伊上個你拔的喙齒線濟，還是就夾新的鐵哦。你較常人的。 Let's say originally 你喙齒是無平了，你按伊伊有做予平了，佮來下咧鐵還是按怎？無，伊是用伊鐵來，伊鐵佮伊 bracket 了，做一個 Q 咯，所以你喙齒一按，你毋是喙齒，毋是咧，說你喙齒歪來歪去來講嚇，一般來四支還是三支了，你咪是食一空咯，但你喙齒嘛食一空咯，所以伊成伊成線伊喙齒佮了可以做予空滿就當然款咯，所以佮了變做有位有位啊，直直起了去哦。伊說就是按呢硬硬抾伊入來就對啦，你手機呢歪來歪去，硬硬抾，欸，閣袂聽呢？會聽。哎喲，伊後尾後尾哪會記哦？哪會記後尾的位哦？後尾你特別下跤啊，伊就欲吐一支跤的，彼个空落落你彼个鐵，伊個咧一个叫咩啊？伊寫一個包。後尾一支一支喙齒嘛。哈哈，伊伊特別伊特別係 spacer，所以叫佢係手拎開踢掉，你手去開，你手去開起來時啊，落一支鐵的咧咧物件落去啊時候，伊擠擠擠予伊伊成個你後尾大起，後變做成個金嘅，然後你伊鐵共你包掉了後尾。所以你你彼個奇怪啊是敢若一外面邊係呢，還是兩邊阮係？無啦，外邊邊嘅。外邊邊邊嚇。欸，特別有個人做內面的，有人做內面的。內面的是閣一款的，閣一個 method 呀。嚇，無相，有人做內面的，外口你看袂著啦。你你若是鐵牙來講，就較就是外口咯。無你整個 Invisalign 嘛？嚇，當今個這新的就是毋知馬來西亞馬來西亞有了，有啊有啊有啊，嚇嚇 plastic 的對。 plastic 伊做伊薄，伊是你久久你久久換一個薄，久久換一個薄啊！伊伊伊硬硬 Q 你咧，所以你你個免一支一支一支鐵的咯。特別你講你講，伊是毋是較慢啊？穿 Invisalign。無，人講一年就穿好了，我我有去看過，了伊講哎我一年。特別像是愛看你喙齒 condition 的哦。無無，用用 guarantee 你的。阿咪，你你無插你手機，我愛去鋪路乜你撨啊？ I don't know，用用做 something 啦，我毋知。但人共我講是一年 usual case。哦，sorry。要說就講。啊，平常平常是一年。啊，平常時是一年啦。哦，72%的人有 floss 啊。嗯。我咱這手機，伊問伊問，我問伊問彼個，伊較早問彼個物件吼，我感覺真濟人本是誠是毋是平常講，其實按怎發的咯。對對對對，我我我贊成，因為我頂當我 before 我其實我是想，講我半死按怎伊做伊鐵條條呢？大媽這個零頭問的是，我想按怎？特別有陣時講，係，了伊很白的時啊，伊疼著，你咬著疼，哎喲，你疼甲麻袂真驚彼種疼。逐逐日啉啉水啉米露呢。哎喲，你那乖，我少食，我食半食蝦米。我袂飽，我我我 actually 我蝦米本食，人人人人人講穿 braces 會會瘦嘛，無影我食個肥哦。我瘦啊，我穿 braces 我你夠肥個，我穿 braces 是瘦啊頭一個月。我無我我蝦米本食哦，食蝦米食，係你捌食過講你 break 你 bracket 走出來哦。哦，捌啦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 。我捌過，我捌。我教物件是一頭踢斷出來。踢一斷去。我食我食，I think 食毛糖食蝦米啊，然後食了伊走出來罵我，問按怎會喊啊？講我毋知啊，我佇毋知邊出去時走出來。啊，是你啊！夜夜感夜感無夠 strong 咯。一落去。無啦，罵都對啦，鬥無好勢，我怎鬥啊個罵都對嘛。嗯。我是誠久了，成穿一年啊，會會是。你穿幾年啊？啊，就比。我穿兩年。兩年，啊你查某你查某你閣穿掉過是頭啊？無，無咧穿掉過。穿掉過，你頭伊穿幾年啊？一年。比我一年。哦，我我穿我穿3年閣8個月。成個日本，按呢久啊！成個日本來來賺來，啊，欸，特別較好就穿較久，穿較久較好。我想講穿較久的人吼吼較 stable 嘛。哦，我當今無穿，我其實我就穿個 retainer retainer 是特別我食兩三年都無穿個咯。你看我18歲頭，了我無我穿頭兩年啊，都無穿啊，無你兩年，計閣加兩年，嚇無啊無穿啊。只歪歪歪就對啊。你豆掉了是一頭免免閣換，是伊無講一年過啊，特別換，逐逐年欲換是按怎樣？無，我久久就去敲一擺的，你穿嘅時候，兩禮拜敲一擺，啊，兩禮拜敲一擺，開敲開按啊。後尾後尾轉，伊後尾 Q Q Q 開按去，後尾，欸後尾啊，我佇見呢，我特別逐項就是後尾咧，伊歪的會尾為逐擺伊尖的吐著我後尾喙啊破個了，你知無？有有，我知我知，我逐逐彼時就是紙共帶著佇去拉，拉了就扣著紙。是哦，你有時去拄著我邊仔喙邊仔真疼的。了我我伊伊閣予我一個 plastic 的啊啊，內面有一條一條的彼個蠟的，你知無？wax 啊。哈哈哈！你黐喺邊邊伊個伊個軟軟黐喺邊的嘛？啊，逐擺我是，你我是會記時咧，我就夾出來先，了閣來食。哦，我是袂記時，煞閣食食個落去。我即開始是食去的，我食飽那個想著，哎喲，死袂記夾我拉出來，吞吞去啊。就哦，我過一擺時哦，更加笑死啊！我特啲變嚟，我特啲咧啊，特做木嘅板山，你這是舊嘅板山，就特啲咧長卡嘅板山嚟是哦。我去食福建廟就，我特啲 KL 對來啦。我拔出去條時，我到 KL，我特擺2禮拜對來去翹出去者嘛，就唔是翹出去翹一天。咁我對來嘅時候，我就穿掉我嘅白條出去咯，因為我就行咧。你辣到啲我喙，一去食福建麵時，我就會記夾出來咯，我就夾出來頭兩粒辣嚇，我就行到啲位。福建麵我嘅麵啊，就係講呢呀，我梗係黏掉我這個辣咯。你嗰時食飯嗰時未記哦，你嚟笑我咧夾起，我是對掉去，哎呀，我辣！我對掉去，計叫我到底你我係講到一條鐵粒兩粒辣係就會吹。哎呦，死笑死死！哦，咱講白出去，咱講另外一出去啊咯。等我，咱一出去。OK 啦，OK 啦，咱小等啦嚇，知道。咱啊，下禮拜過來講那個另外一個話題啊，我唔知講咩話題啊，未記啊，攏會記啊。 Miss 檳城。Missing 檳城啊。哦哦。 Missing 檳城。 Missing 檳城，對對對。OK OK，好啦好啦。啊，到時咱過來接落去講啦哈。啊，下禮拜個再見。咱也不過來夾別夾特別嘉賓是阿蕉、阿查某、焦女、零頭、朱比波、志長凡、阿頭小弟加。乾杯！感謝各位聽眾收聽，下禮拜再見，拜拜，拜拜，拜。